สวัสดียามแลง ทุกคน อากาศตอนแลง อยู่ที่บ้านพัก ถ่ายตรงนี้ก็ได้นี่ ตรงนี้ก็สวย นี่ ถ่ายได้หมด มองนั่งเล่นเนี่ยมาแรกพี่น้อง เอา ข่อยลืมเอากระเป๋าเงินข่อย ไปเปิดห้องเอากระเป๋าข่อยกันนะ บ่น่าเชื่อเนาะว่าเฮา แม่งก็นั่งเล่น สิมาพ้อกัน เอากระเป๋าข่อย บรรยากาศ อากาศวันนี้ก็อากาศดีๆ เนี่ย ตึกที่ข่อยอยู่ ตึกที่ฉันอยู่ ต้นไม้ มาเยี่ยมแม่ค้าตอนเย็น ต้นน้อย ขายน้ำอัดลมเนาะ ปิ้งแล้วมันเดี๋ยวจะปิ้งอันนั้นร้ายมันจะ ปลาหมึกหั้นนะแม่ สมัยละพัน โพดว่าน้อย ปลาหมึกเขาจะซื้อไม่เห็นเด้อ บ่ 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 เขาบ่ซื้อแล้ว แพงเด้อ โล 80 พัน ผัดได้แต่เท่าไรหนึ่ง มึงมาเฮ็ดใหม่ 5,000 บ่สมควรเลย 4,000 5,000 บ่สมควร บ่สมควรเฮ็ดได้มันแพง มันบ่ได้หยังวะ ได้กำไรอันเท่าไรหนึ่ง ได้กำไรอัน 50-60 พันหนึ่งได้ มันมีกำไรอยู่บ่ล่ะมึงเฮ็ดน่ะ 50 พัน เขาบ่ได้ไล่ถ่าน บ่ได้ไล่น้ำจอกน้ำจิ้มเขาเฮ็ดน่ะ มันแพง มันต้องซื้อมาเฮ็ด เอาฮอทดอก ฮอทดอก เอาหยังเฮ็ดไปดีกว่า เอาฮอทดอกไปปิ้งมาขายเอา เออ อันนี้ร้าน ป้า มึงคืองามแต่บักอันนี้ บักออโต้นี่มึงคืองามแต่บ่ โอ้ย ตัวมันมันบ่ให้เว้าเลยจังหวะ เออ ส่งกับบ่ใส่ มันถอดออกที่นี่เด้อ สิเมือกับพี่ลูกค้ามา สิเอาเมืออาบน้ำให้บักบอลเขา ว่าพี่ลูกค้ามาก็เลยนะจ๊ะ ขายดีอยู่บ่มื้อนี้ ขายก็ขาย เอฟซีแน่ แล้วก็คนผ่านผ่านมา ออกมาตั้งแต่เว็นแน่ ตั้งร้านนะ ออกมาแต่เว็น ลูกชิ้นนี่ซื้อร้านใดลูกชิ้น ร้านเก่าแหละ โล 80 พันนั่นแหละ ร้านหม่องอันมึงเงินนะฮะบ่ อนุชิตนั่นแหละค่ะ อนุชิต เออ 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 เข้าห้องน้ำเด้อ เข้าห้องน้ำไปเท่าน้อยเด้อลูกเอ้ย เอาน้องไปนำ เข้าห้องน้ำก็ได้ เอาน้องเข้าไปนำลูกเอ้ย เออ เอาน้องเข้าไปนำ ปิดประตูเมี้ยน แม่ค้าหน้าใหม่ มาอุดหนุนให้เด้อ พี่น้องเด้อ ไปดี เอาคือถ่ายคลิปก่อน คือถ่ายก่อน เอา กูก็ถ่ายแนวนี้แหละ กูอยากถ่ายแนวนี้ ปกติถ่าย ถ่ายเฟซบุ๊ก เสงอะ